好啦，再睇多一条啦。呢、这个 AB 系 tangent 嚟嘅 ，AO 咧系八 AB 呢条 tangent 咧系12咁长啦，当系 cm 咁先算啦。然之后目标咧就系、要揾个 radius 出嚟，到底呢个 r 系几多咧？咁样三条线啊，揾到一条都 OK 噶啦，因为咧同一个 r 嚟嘅。首先就用 Pythagoras theorem 计到咧系开方80啦，或者抽出嚟就叫四开方5，呢个唔难嘅。头先就讲到有三条 r 啦，到底揾边条最容易呢？ Turns out 咧就系揾呢条 r 最容易嘅。点解呢？因为 AB 做底嘅话咧，呢、这个 OC 啊，当呢点系 C 啦，咁就系个面积。然后呢 OA 乘 OB 呢乘埋一齐再除2又系个面积，咁就好容易揾到个 R 㗎啦。所以计返个面积呢 ,12R over 2呢就会系三角形 OAB 嘅面积啦。呢、这、一个就系8乘以4开方5 over 2呢同一个三角形嘅面积嚟嘅。所以计晒之后 R 就会变咗8开方5 over 3。如果佢要点数就按返机俾佢啦。唔使嘅话咧，呢个做最后答案就 OK 噶啦。